สวัสดีค่ะ พ่อแม่พี่น้องสู่คู่สู่คนค่ะ พบกับช่องฟ้าพิมพ์แชนแนลค่ะ สาววาปีปทุมมาแล้วเด้อค่ะพี่น้อง มื้อนี้พิมพ์สิพาพี่น้องมากินตำบักหุ่งจ้า กับไก่ต้มน้ำปลาจ้า แล้วกะเป็ดพะโล้จ้า ไก่หวายเป็ดหวายเนาะค่ะเนาะ กับขอโทษพี่น้องหลายๆ เด้อค่ะเด้อ พอดีว่าสิเปลี่ยนเมนูเนาะค่ะ มื้อนี้ว่าสิเปลี่ยนเมนู แต่ว่ากะมีอันไก่หวายเป็ดหวาย ก็เลยบ่รู้ว่าสิกินอิหยังกับ สิกินอิหยังจั่งสิเข้ากัน มันกะต้องเป็นตำบักหุ่งเนาะค่ะเนาะ จ้า แต่ว่ามื้อนี้พิมพ์บ่ได้ตำเองเด้อค่ะเด้อ ซื้อเพิ่นมาค่ะ แต่ว่ากะสิแซ่บคือเก่าล่ะ เบิ่งสีสันแล้วเป็นตาแซ่บอยู่ค่ะ แล้วกะผักเนาะค่ะ กะจะมีมะระค่ะ ผักชีลาว สะระแหน่ หรือว่าผักใบม่อนบ้านเฮาเนาะค่ะเนาะ แล้วกะอันอิหยังนะ ผักกะแยง ผักกะแยงค่ะ ผักกะแยง มาค่ะพี่น้อง น้ำลายแตก ก่อนอื่นกะ มื้อนี้เป็นวันตรุษจีนเนาะค่ะเนาะ พิมพ์กะขอให้แฟนคลับเนาะค่ะ แล้วกะเพื่อนใหม่เพื่อนเก่าของพิมพ์ทุกๆ ท่านเด้อค่ะเด้อ ขอให้มีสุขภาพร่างกายแข็งแรงนะคะ ขอให้ร่ำรวยร่ำรวย เฮ็ดอิหยังกะขอให้ประสบความสำเร็จกันทุกๆ คนเด้อค่ะเด้อ ทุกๆ ท่านเด้อค่ะ ขอบคุณทุกๆ กำลังใจเด้อค่ะเด้อ ค่ะ มาค่ะพี่น้อง กินนำกันค่ะ ซิมมะระก่อนเนาะ แซ่บคือเก่าค่ะ แซ่บอยู่ แซ่บอยู่ บอกเพิ่นว่าเผ็ดๆ ว่าซั่น เผ็ดอยู่ค่ะพี่น้อง จวดอยู่ แต่ว่ามันเป็นบักพริกสดเนาะค่ะ มันเลยบ่แดงปานใด แต่ว่าจวดอยู่ค่ะ อันเนี้ยเป็นไก่ต้มน้ำปลาค่ะพี่น้อง ซิมหนังมันก่อนเนาะค่ะ แนวแซ่บ อันนี้ตับนะพี่น้อง น่าสิแม่นตับไก่จ้ะตอนนี้ ไก่นี่เป็นไก่ต้มน้ำปลา แต่ว่าเป็ดเป็นเป็ดพะโล้จ้ะ พิมพ์ซิมเบิ่งเป็ดก่อน พิ่นต้มบ่ทันเปื่อยปานใดค่ะ เพิ่นบ่ได้ต้มเองเนาะ นี่ซื้อเพิ่นมา กำลังแซ่บ แซ่บพี่น้อง บ่เปื่อยคัก แต่ว่าก็โอเคอยู่ สะระแหน่หอมๆ จักคำก่อนค่ะ ผักก็มีแต่งามๆ จ้ะ ไปซื้อเพิ่นมาเมื่อกี้นี่ค่ะ สดๆ ร้อนๆ มะระก็อ่อนอยู่ค่ะ กำลังดี ได้บ่ได้ผ่า บางทีแรกอาจสิบ่สุภาพปานใด ก็ขอโทษขออภัยเด้อค่ะพี่น้องเด้อ เนาะ ก็กินตำบักหุ่ง ต้องใช้มือจ้ะ มันจั่งแซ่บ กินมือมันค่อยแซ่บ ผักกะแยงนี่ค่ะ หอมดีเป็นตาหน่ายจ้ะ ถืกกันคักเด้อค่ะ กับตำบักหุ่ง คันสำหรับผู้มักดอก มาละ หน่วยกำลังดี นี่มาสิตำเองเผ็ดๆ แดงๆ กะทำหลายหน้าที่ค่ะพี่น้องมื้อนี้ ฟ้าวนำเวลา ย้านค่ำก่อน ไก่ แต่น้อยๆ ผู้เฒ่าเพิ่นตั๋ว ผู้เฒ่าเพิ่นมักตั๋วว่าอย่ากินเด้อ มันมึน เพิ่นว่า ลดน้ำตาลในเลือดค่ะ ผู้ใดกินได้ก็กินเด้อค่ะพี่น้องเด้อ ถ้าบ่นั่นก็ปั่นก็ได้ กินกับป่นกับแจ่วหรือว่าสิปั่นกินก็ได้ค่ะ ไก่ต้มน้ำปลา เหลืองดีดี แต่ว่าก็อยากหยาบอยู่ กินยากอีกแล้ว สงสัยสิได้ไปนึ่งใหม่อีกจ้ะ อันนี้พิมพ์ฟ้าวเนาะ พิมพ์นึ่งอุ่นนะคะ อุ่นบ่โดน นึ่งบ่โดน ต้องไปนึ่งใหม่โดนๆ มันเป็นไก่เหนียวจ้ะพี่น้อง เป็นไก่เหนียว มันต้องไปต้มอีกเทื่อนึง บ่ซั้นก็นึ่งเนาะ ตับ พี่น้อง ตับก็แซ่บๆ หอมหินอีกก่อนค่ะ ผักกะแยง ป๊าด คือคำใหญ่แท้ พิมพ์ไปแล้วเด้อค่ะพี่น้อง ตำบักหุ่งหมดแล้วค่ะ พิมพ์ฝากแหน่เด้อค่ะพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามให้พิมพ์แหน่เด้อจ้า เป็นกำลังแรงใจให้พิมพ์แหน่เด้อค่ะ ฟ้าพิมพ์แชนแนลค่ะ ขอบคุณค่ะ